เป๋นสรณะตี้เปิ้งตี้เคารพนับถือ อันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สา ปุญญาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณร จุ๊ต๋นจุ๊องค์ ด้วยความเคารพ เจริญสุข เจริญปอน ป้อออกแม่ออกศรัทธานาบุญ ตี๋นจ่องห้องวัด จุ๊หนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่าน เข้าสู่รายการมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ส่งสัญญาณกระจายเสียงจากสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม FM 96.0 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดต๋ามวา ต๋ามหมู่บ้านต่างๆ พร้อมกั๋นนี้กราบถวายความเคารพและต้อนรับครูบาอาจ๋ารย์ต้านเจ้า สาธุชนญาติโยมตี้ได้เข้ามาติดต๋าม ฮับชม ฮับฟัง จากตางเฟซบุ๊กไลฟ์สดของสถานีมรดกธรรมของวัดวังสิงห์คำ เฟซบุ๊กไลฟ์ของ 104 ธรรมะคลายเครียด เฟซบุ๊กไลฟ์ของวัดฝายหิน และของญาติธรรมตี้ได้เข้ามาแล้ว กดแชร์ กดไลค์ สู่ญาติธรรมในกลุ่มเปื้อนๆ ปะกั๋นวันนี้ก็อากาศยามเจ๊าจะเย็นสบาย เนื่องจากมีฟ้าฝนพระพิรุณโปรยปรายตกลงมา คืนก่อนก็ตก ตะคืนนี้ก็ตก มาจ๋นเถิงบัดนี้ก็สั่งซาหยุดไป แต่ท้องฟ้าก็ยังครึ้มๆ อยู่ อากาศเย็นสบาย เหมาะสมกับก๋านทำกิจต่างๆ เนาะ ก็ต้องขอประทานอภัย สูมาอภัย ครูบาอาจ๋ารย์ญาติโยมตวย ตี้ห่างหายไปก็ได้ปอควร ก็ชาร์จแบตเตอรี่กั๋นพ่อง ด้วยเหตุผลศาสนกิจภารกิจก็หนัก ในด้านสุขภาพก็จะบ่ค่อยเอื้ออำนวย อย่างเปิ้นว่าสังขารธรรม ภารกิจหนักตวย ก๋านจ๋ำวัดจ๋ำวาก็บ่ค่อยจะปกติ หลับๆ ตื่นๆ ทำหื้อร่างกายจะอ่อนเพลียหน้อย ก็จะใดก็ต๋าม ก็ยังได้ฟังเสียงเทป เสียงแห้งๆ อยู่ แต่วันนี้เป๋นรายการสดๆ ร้อนๆ จากเตาในวัง มาปะมาปบกับป้อออกแม่ออกศรัทธาเหมือนเก่าเหมือนเดิม คงจะบ่ละบ่ลืมกั๋นเนาะ คงจะติดต๋ามกั๋นอยู่ ในรายการมรดกธรรมกำเมือง ก็วันนี้เป๋นวันเริ่มแรกของสัปปดาห์ใหม่ วันเวลาก็ล่วงเลยไปโว้ย เผลอแป๊บเดียวเข้าไปเสี้ยงจะหมดปี๋ไป ก็จะใดก็ต๋าม ขอหื้อเฮาต้านตังหลายได้มีสุขภาพพลานามัยสมบูรณ์แข็งแรงกั๋นเน่อ แล้วก็ในด้านพระพุทธศาสนาเฮา วันพระหน้านี้ก็จะเป๋นวันสำคัญของโลก เป๋นวันสำคัญในตางพระพุทธศาสนา วันวิสาขบูชา ซึ่งได้เวียนมาบรรจบครบรอบแถม ก็ขอน้อมเอิ้นเจิญจวนสาธุชนพุทธบริษัทเฮาทุกท่านเน่อ ได้ประพฤติวัตรปฏิบัติธรรมกั๋น ถึงแม้นสถานการณ์ในตางพระพุทธศาสนาเฮาปัจจุบันนี้ จะเป๋นจาใดก็ปล่อยหื้อมันไหลไปเป๋นของ เปิ้นฮ้องว่ากระแสแห่งกรรม จะไป ตวยกระแสเปิ้นไป ทุกวงก๋าน ทุกองค์กร ย่อมมีตึงดีตึงฮ้าย บ่ว่าจะเป๋นองค์กรใด บ่ว่าจะเป๋นวงก๋านไหน ถ้ามันดีพร้อมเพรียงกั๋นหมด ก็คงบ่มีศาล คงบ่มีผู้พิพากษา คงบ่ต้องมีตำรวจทหาร แต่อันนี้โลกมันก็เป๋นไปหมุนไปต๋ามของเปิ้น เป๋นไปต๋ามสังสารวัฏ มีเรื่องราวต่างๆ เพราะว่าต้านตังหลาย ก๋านตี้เฮาจะวัดกั๋นนั้นมันบ่ใจ้เหมือนเฮาวัดไข้หรอก อย่าง อสม. เปิ้นตั้งจุดคัดกรองคนเข้างานนี่ เออ นั่นดีก่ะ พอเอาไปแผวเอามือไปแตะปุ๊บ อุณหภูมิมันจะขึ้น แต่ก๋านวัดคุณงามความดี วัดใผดีใผฮ้าย มันวัดบ่ได้ กรรมจะเป๋นผู้ก๋ำหนด เพราะฉะนั้นจะไปตวยกระแสลำไป เปิ้นทำผิดทำหยังก็เป๋นไปต๋ามเรื่องต๋ามราวของเปิ้น บ่ต้องไปติด บ่ต้องไปตวย อันนี้ยิ่งบ่าเดี่ยวซ้ำยิ่ง ยุคโซเชียล ยุคก๋านสื่อสาร กว้างไก๋ว่องไวรวดเร็ว พอหันข่าวหันข่าวมา เฮาบ่ได้ใจ๊วิจารณญาณ บางตี้ก็ปากั๋นไปคอมเมนต์ ไปกด ไปด่า ไปจ่ม ไปแจ้งเปิ้น บ่ต้องไปจ่มไปแจ้งเปิ้นเน่อ ตกต๋าเปิ้นเป๋นดีใค่หัว ตกต๋าตั๋วเป๋นดีใค่ไห้ เปิ้นตึงมีกฎของเปิ้น ตางบ้านเมืองก็มีกฎหมาย ทำผิดอะหยังก็ว่ากั๋นไปต๋ามกฎหมายกบินเมือง ตางพระเจ้าพระสงฆ์เปิ้นก็มีพระธรรมวินัย มีกฎระเบียบของเปิ้น อันเนี้ยถ้าเฮาบ่ขีด เฮาบ่ล้ำบ่เส้น บ่ล้ำเส้นกั๋นเนี่ย บ้านเมืองเฮาก็จะสงบราบรื่นเรียบร้อย อันนี้เพราะเฮาล้ำเส้นกั๋นไปเหีย มันก็เลยอีนุงตุงนังวุ่นวะวุ่นวาย หิวแสงกั๋น ติดอะหยังกั๋น สร้างจื้อเสียงกั๋นไป บางครั้งจื้อเสียงเฮาก็ไปทำลายคนอื่นได้ อันนี้ก็ฝากไว้กับอี่ป้ออี่แม่ ญาติธรรม ญาติโยมเฮาเน่อ เฮามีหน้าตี้หยังก็ทำหน้าตี้ของเฮาไปหื้อดีตี้สุด เป๋นป้อก็ทำหน้าตี้ป้อ เป๋นแม่ก็ทำหน้าตี้แม่ เป๋นลูกก็ทำหน้าตี้ลูก เป๋นตุ๊เป๋นพระก็ทำหน้าตี้ของใผของมันไป บ่ไปก้ำไปก่ายใผ เมื่อทำอะหยังลงไป ก็กรรมจะเป๋นผู้ก๋ำหนดชะต๋ากั๋นไปเอง ดังนั้นก็ฝากไว้กับทุกท่านเน่อ ในช่วงนี้ จะไปว่าศาสนาเสื่อม จะไปว่าจะนั้นจะนี้ ศาสนาบ่เสื่อม แต่คนเฮาต่างหาก บ่ว่าจะเป๋นวงก๋านใด ลองติดต๋ามข่าวมันจะมีหมดอะ ก็ต้องใจ๊วิจารณญาณ มีสติ มีสัมปชัญญะกั๋นไปเน่อ ก่อนตี้จะได้ฟังน้ำฟังธรรมในวันนี้ ก็ตั๊กตายปี้น้องญาติโยมศรัทธาตี้เข้ามาติดต๋ามกั๋นตางเฟซบุ๊กไลฟ์กั๋นก่อนเนาะ เจริญปอนคุณโยมสรินทิพย์ บุญเลิศเน่อ น้อมกราบไหว้สาเจ้า เจริญปอน เจริญปอนโยมปี้หนานจรัญ ปิยะจันทร์ หรือปี้หนานล่า กราบสาธุครับตุ๊ลุง สาธุ เจริญปอนเน่อ กราบน้อมไหว้สาถวายความเคารพต้านเจ้า หลวงป้อต้านพระครูสถิตเจติยารักษ์ เจ้าอาวาสวัดเจดีย์แม่ครัว ต้านเจ้าคณะตำบลแม่แฝกใหม่ หลวงป้อก็เป๋นพระเถระผู้ใหญ่ติดต๋ามมาโดยตลอดเนาะ ก็ขอน้อมกราบถวายก๋านต้อนฮับตวย แล้วก็เจริญปอน โยมแม่อุ๊ยน้องแฮกเกอร์ เจริญปอนปี้หมอมัทนา อำพันธ์เน่อ วันตี้ 18 กะจะเป๋นวันแฮปปี้เบิร์ธเดย์ของเปิ้น แต่ว่าได้ฮอมบดินทร์กี่มาตวย 300 ก้อน สาธุอนุโมทนากับปี้หมอเน่อ กับครอบครัวอำพันธ์ตวย ขอหื้อมีความสุขความเจริญเน่อ แล้วก็เจริญปอนป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำ วันนี้ดีใจ๋ได้ฟังเสียงตุ๊ลุงในวัง ก็ขอบคุณอนุโมทนากับโยมป้อเลี้ยงแม่เลี้ยงตวย บ่ได้ละบ่ได้ลืม ติดต๋ามฮับฟังอุปถัมภ์บำรุงมาโดยตลอด เจริญปอนต้านอ้ายน้อยสุรินทร์เน่อ ต้านส สุรินทร์ แดงมาลี ต้านอดีต สท. สาธุครับผม เจริญปอนเน่อ ล่องมาบ้านใต้ก็มาจ้วยงานของต้าน สท. มณิษฐ์ตวยเน่อ แล้วก็คุณโยมสุนทร วงศ์ปัน เจริญปอนเน่อ สุดท้ายของรายก๋านของตางหน้านี้ก็คือโยมแม่นวลสิริ หินเขียว เข้ามา หายกั๋นไปจะหลายเน่อ ก็คงจะว่า เออ ตุ๊ลุงไปไหนบ่ฮู้ เลยหายกั๋นไป ต๋อนนี้มาแล้ว ก็มาติดต๋ามเป๋นก๋ำลังใจ๋กั๋น วันนี้เอาธรรมเตสนา จะว่าเรื่องใหม่ก็บ่ใจ้ ก็เรื่องเกยเตสน์เมิน วันนี้ก็เอามาเตสน์หื้อฟังแหม ในเรื่องของสุวรรณหอยสังข์ อันนี้เมื่อเป๋นนักเฮียนเฮาก็ได้เฮียนได้อ่านกั๋น แล้วเปิ้นก็เอามาปริวรรตแต่งแต้มเป๋นพระธรรมเตสนา ซึ่งเป๋นธรรมตี้มีเนื้อหาสาระ ตี้นำไปใจ๊ในก๋านดำเนินชีวิตประจ๋ำวันได้ ต๋อนนี้ไปเจิญจวนทุกท่านเน่อ ได้สดับฮับฟังพระธรรมเตสนาปื๊นเมืองเหนือ เรื่องสุวรรณหอยสังข์ ผูกตี้นึ่ง ต๋อนตี้นึ่ง ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สัจจัง ติเรวะ มะทัง สุนติ อิตัง สัตถา เจตะวะเน วิหะรันโต ภิกขุนัง กะถัง อารัมภา อิมัง จาตะกัง กะเถสิ สัตถา อันว่าสัพพัญญูพระพุทธเจ้า ต๋นเป๋นเงาไท้สัพพัญญู ต๋นเป๋นครูแก่โลก หื้อป๊นโศกโศกา นำสัตตามวลหมู่ ไหว้หน้าสู่นิพพาน พงสำราญบ่ขาดในอาวาสเจตปน อันอยู่หนแห่งห้องโขงเขตแห่งต้องปุรี เมืองสาวัตถีแก้วใหญ่แห่งต๊าวไท้ปเสนทิโกศลราชา กับอรหันตาบ่น้อย ได้ 500 พระองค์เป๋นอริยสงฆ์จุผู้ฉลาดฮู้อบาย ภิกขุหลายมวลบวชใหม่ยังไปได้อภิญญา กะนะนาบ่น้อย ไขว้ตูบน้อยกุดี ยังมีในวันนึ่งใส ยามตะวันใสดา ตะวันใหญ่ดาลง ภิกขุสงฆ์มวลหมู่พร้อมหน้าอยู่โรงธรรม ก็จะกำเงื่อนเก่า จักหื้อพระเป๋นเจ้าเตสนา ว่าอาวุโส ดูกราต้านตังหลาย มวลมากบัดนี้หากสังกา เตวทัตนั้นนาบาปใบ้บ่ใจ้ได้ผู้ใด หากเป๋นสายใยปี้น้อง คิดกะเนื่องของวงศ์มูลสืบขกูลแก่เก๊า ป้อยบ่เข้ามาจู๋ตี้ไกล บ่มาไว้ฟังธรรม บาปหนานำจับจ้องลงสู่ห้องอเวจี นานแสนปี๋ออกบ่ได้ ไฟวู่ไหม้กายา ปูนสังกาแต่เล่าเป๋นเจื้อพระเจ้าเสียแลนา เตสัง กะถัง สุตวา ในกาละนั้นอันว่าพระพุทธเจ้าต๋น ผาบเงาติโลกาจารย์ พงสำราญผ่องแผ้วในกู่แก้วกุดี โสตัญญาณมีวิเศษ ยินตุ๊กเขตจักรวาล ผู้ใดจะขานกล่าวบ่ว่าด้าวแดนใด บ่ว่าใก้และไก๋ย่อมฮู้ได้สันดี องค์มุนียอดซอยได้ยินถ้อยกำจ๋า อันสังฆามวลหมู่ใค่กล่าวอู้ในโรงธรรม พระองค์คำเป๋นเจ้ามีใจ๋เต้าคุณนา จึงลีลากราบพรากเสด็จออกจากกุฏิ โดยสรีวิราชมานั่งเหนืออาสนะ แล้วปู๋จาธรรมถี่ถ้อยโดยกำจื้นจ้อยวอนฮู้ว่า ภิกขเว ดูกราภิกขุตังหลาย ต๋นทรงศีลใสใจ้จา นั่งพร้อมหน้ายังยาย ต้านตังหลายมวลหมู่มาจ๋ากล่าวอู้สังจา หันเฮามาจวนใส่ลวดละไว บ่เจียรจานั้นจา เมื่อนั้นภิกขุสังฆ์ต๋นฉลาดก็อภิวาททูลสา ใค่ขีญาเล่าเก่า หื้อพระเป๋นเจ้าต๋ามมี พระมุนีฮู้แล้วจึงไขขะอุกแก้วเตสนา ว่าดูราภิกขุตังหลาย มวลหมู่ก้าอันอยู่ในโรงธรรม มีหน้านำบ่น้อย เตวทัตถอยปาลา เป๋นญาติกาปี้น้อง ติดเนื่องของวงใหญ่ ปอยมีใจ๋มักบ่าปองขนับต๋นเฮา ใจ๋มัวเมากำกี่ เมื่อเฮานี้เตียวโลกกว้าง ยังก่อสร้างสมปานเหินเมินนาน เหลียวโลดเตวทัตโหดปาลา ก็ได้มาฮ่วมห้องเป๋นปี้น้อง ปงปันหัวใจ๋มันมักบ่าปองขนับต๋นเฮาแลนา ศรัทธา อันว่าสัพพัญญูต๋นเป๋นครู วิเศษป๊นจากเขตภัยมาร กั๋นไขนิทานเต้านี้แล้วก็ฮับขะอุกแก้วบ่เจียรจาตี้นั้นนา เจ้าภิกขุต๋นฉลาดก็อภิวาททูลสารว่า อดีตนิทานล่วงแล้วปาง เมื่อพระต๋นแก้วบำเพ็งธรรม เมินนานนำนักแก่ใคร่ฮู้แต่สันใด ขอจุ่งไขกล่าวแสง จุ่งกล่าวแจ้งแนวนาวแด่เต๊อะนา อะถะ ศรัทธา เมื่อนั้นสัพพัญญูต๋นเลิศแล้ว จึงไขขะอุกแก้วเตสนาว่า อตีเตกาเล กิระ ภิกขเว พรหมทัตโต นามะ ราชา อโหสิ ภิกขเว ดูราภิกขุตังหลาย อันมานั่งใหญ่ใคร่ฮู้ นั่งพร้อมอยู่ดาฟังในอดีตังล่วงป๊น นานมากล้นหลายกัป กัณนานับหลายโกฏิ เหิงนานโสดหลายปาง เมื่อหนอปู้ทางเตียวต้องในแห่งห้องโลกี กาละนั้นยังมีต้าวราชนามจาติกษัตรา จื้อว่าพรหมทัตเสวยรัต เสวยสมบัติรัตถาบนผังกาผาสาทอันวิลาสปุญโจม เข้าของอุดมมูลมั่งเงินล้านจังคำแสน บ่เคืองแค้นหมาดไหม้ บ่ยากไร้อับจาทรัพย์อันอุปัทวะอันตรายหาบ่ได้ เหตุต้าวไท้ราชา มีกุญจราจ๊างตั๋วผาเสริฐ หากมาเกิดเตียมตันจ๊างสำคัญวิเศษ ดับทุกข์เหตุภัยมาร องค์เจียงคานต้านเจ้า มีกู้เฝ้าเตวีสองคน สรีวิลาสงามสะอาดปูนจม เป๋นตี้อภิรมย์ใจ๋เจ้า นางเมียเก๊านามี จื้อจันตะเตวีผ่องแผ้ว เป๋นนางแก้วยิ่งโสกา มีลักษณะงามยิ่ง เป๋นเมียมิ่งเตียมองค์ ส่วนจอมวงศ์เตวีถ้วนสอง มีใจ๋หมองกำเศร้า นามจื้อเจ้าว่าโคลิกา มีวรรณาบ่เศร้า เป๋นตี้ฮักแก่เจ้าราชาก็มีแล เอกติวสังยังมี วันนึ่งโสดนางเตวีตังสอง นอนในโพงต้องผาสาท คืนนึ่งขวาดฝันหัน นางจันตะโคลิกา นอนใส่หญ้าผาสาท พื้นฝันประหลาดนักหนา ว่ามีพญาอินตาต๊าวไท้ เอาดอกไม้งามคำ สะจ๋ำปาคำวิเศษยกยื่น จ๋ำปาคำวิเศษมายกยื่น เหมือนยอปั๋นยังบ่ตันฮับได้ หากว่าได้ตื่นตังฝัน ใจ๋มีมันบาปเศร้า รีบไปไหว้เจ้าสามี องค์บดีต้านกล่าวว่าลูกเจื้อข้าววงศ์ใหญ่ จักมาเกิดในแห่งห้อง คัพภะแห่งน้องเปิงมีแลนา ส่วนนางจันตะเตวีเมียผู้เป๋นเก๊า นางเจ้านะเต้าเจ้าไสยา นอนในร้อยถี่ใก้รุ่ง นางก็มุ่งฝันหัน มีตะวันส่องละอา พับทั่วฟ้าปายบน พัดเกี้ยววนสามรอบ ตี้ข้างขอบประภาตา แล้วหยาดลงมาเหนืออก นางเต้าตกใจ๋ตื่น จึงซ่วยนาหื้อจื้นใจ๋ดี ไปไหว้สามีหนอเจ้า ส่วนว่าพระปิ่นเกล้าราชา จึงหื้อหายังโหรา ผู้จบไตรเพท ฮู้แจ้งเหตุกำฝัน มาเรียวปันบ่จาแล้ว พระเจ้าฟ้าไขจา ยังนิมิตฝันกู้ประก๋าน โหราจารย์ผู้เฒ่านบขาบเจ้าทูลสา ว่าเตวะข้าแด่มหาราชเจ้า นางหน่อเนาจันตะเตวี จักได้ลูก จักได้มีลูกเต้างามบ่เศร้ารุ่งเรืองราย ผากฏในโลกลา ฤทธีเก่งกล้าลือนาม ส่วนว่าความฝันแห่งนาง จอมจันทร์แม่เจ้าเตวีเล่าถ้วนสอง ก็บ่หมองต่ำก้อย จักได้ลูกน้อยบุตรา เต้าว่านางมาตกใจ๋ตื่น ดอกไม้ลื่นตกลง บ่ได้ถือเก็บเอานั้นแลนา ตังสุตวาเมื่อนั้น พญาพรหมทัตเจ้าได้ฟังกำปู่เฒ่าโหรา ก็โทมนาจื้นยาวฮักยังเต้าเตวี ตังสองมีมากนักใจ๋ใฝ่มักปิญา กาละต่อมานั้นเล่า บ่ปอนานเต้าได้นา นางโคลิกาเมียน้อยก็มาเถิง กึ๊ดเถิงถ้อยกำจ๋า อันโหรากล่าวอ้างว่าลูกเจ้าจ๊างเมียเก๊า จักได้เป๋นเจ้าลือจา ผ าบโลกาโลกไต ส่วนข้าพระแห่งเฮาไส้ปู่โหรา มากล่าวจาอ่อมแอม บ่คับแค้มปานใด ก็นางกึ๊ดใจ๋ดังอั้น ก็รีบดั้นไปหายังปาลกเสนา ผู้เป๋นป้อต้านถ้อยต่อไขจา เถิงขียาอาก๋านอันโหราจารย์ตักตวายไว้ หื้อป้อไท้ได้ฟังดีหลี ไขว่าตี้บอกกล่าวว่า ข้าแด่ป้อเจ้าปิตา หมอโหราว่าไว้ นางเมียเก๊าไส้นั้นนา จักมีปุตตาต๋นผะเสริฐ บุญล้ำเลิศโสกา องค์พระราชาก็จักฮัก เอื้อเฟื้อฟักหลวงหลาย จักได้เป๋นสายสืบเจื้อ จักจ้วยเกื้ออุดหนุน เป๋นเก๊างุนแตนป้อต๋นแม่นั้นหนอจักดี มีสรียศสลาภ เตจะภาพลือไป ส่วนข้าสายใจ๋ลูกเต้า จักหม่นเศร้ามองขี ก็จักเปิงมีแลป้อเหย ตี้นั้นนาเลย ก็จักน้อยหน้าตกต่ำจ๊ามองขี สันได้ดีขอจู้จ้วย ขอป้อเจ้าจ้วยแด่เต๊อะ เมื่อนั้นปาลกเสนา ได้ฟังกำจ๋าบอกเล่าแห่งลูกเต้าธิดา จึ่งกล่าวจ๋าแล้วไวว่า ก๋านแก้ไขเอาไว้หั้น ก๋านเยื่องนั้นบ่เป๋นสัง จักหื้อปังแตกหมางเต้าอยู่ข้างปิตา หื้อลูกเฮาลาดับไว้ทลา ในกาละวันนึ่งนั้นนา ปาลกเสนาผู้บาปกึ๊ดขนาบขับจ๋ำ ยังองค์คำแม่เจ้า มันจึ่งเข้าไปหายังพญาพรหมทัตราชา ยอหาถาน้อมไหว้ ว่าข้าเดวะข้าแด่มหาราช พระบรมนาถภูมินทร์ ต๋นข้าได้ยินกำเล่าแห่งหมู่เผ่าญิงจาย คนตังหลายเล่าอู้จ๋าต้านฟู่เสงกั๋น เป๋นสำคัญยิ่งโยชน์ ขอผายโผดคุณนา บัดนี้ราชเตวี เป๋นผู้มีใจ๋โกรธเลว กึ๊ดสอดเสี้ยวตางผิด บ่ได้กึ๊ดเถิงยังเจ้าองค์ปิ่นเกล้าเมืองมูล ต๋นมีกุณยิ่งโยชน์ ใจ๋ดำโสดนำหน้า ไปเสวนาคนต่ำจ๊า ฝูงบ่าวข้าปริวาร จ๋นเถิงก๋านได้เสียเป๋นผัวเมียข้าใจ๊ ต๋นข้าไท้องค์คำ บ่เจื้อกำคนเล่า หากเต้าว่าผกก๋อยต๋ามแนวฮอยกำเล่า สืบเจ้นเบาโบราณ มานมนานกล่าวไว้สิบปากว่า บ่เต้าต๋าหันก็สำคัญพ่องแต๊ ผู้ข้าลี้แลลักก๋อย ก็หันฮอยดังกำเล่าต๋น ต๋นคดกำเล่าเล่าไก๋ค่ำเจ้านางไป แอ่วผาสะไหลหมู่ทาสบ่หยาดกั๋วขาม บ่กั๋วความผิดโต้ษ บ่กั๋วใผโจทย์จ๋าขวัญ ข้าแด่องค์คำต๋นผาบเหง้า ดังข้าเจ้า ดังข้าเจ้าร่ำเปิงดู บ่ควรมุตุแล้วขับไล่ บ่หื้อเป๋นเจ้าใหญ่นายคน เพราะกระตำตนต่ำต้อย คบไพร่น้อยเป๋นผัว ปอบ่กั๋วองค์เจ้าพระปิ่นเกล้าราชาสักน้อยแต๊แลนา ติตะตา ในกาละนาเมื่อนั้น พญาพรหมทัตเจ้าองค์บาทเจ้าบุญจุ ใจ๋บ่จื้นสู่ยินดี บังเกิดมีโกธะใหญ่ มีใจ๋ใคร่ข่มเหง อาชญาเต็งหนีบไว้ จึงจักได้จะถาม เปื้อเอาความหื้อมันกล่าวคาดคั้นกับเสนา เมื่อพงจ๋ากั๋นอยู่หั้นกาละนั้นนา นางเตวีมเหสีเมียน้อย คือนางยอดสร้อยโคลิกา ทะลิไปหาเต๊าเจ้า แล้วนบบาทเจ้าราชา ว่าข้าแด่มหาราชเจ้า ข้าน้อยนาฏหันกับต๋า จักทูลสาบอกกล่าวหื้อต้านเต๊าดีหลี ก็กั๋วผู้มีใส่โต้ษ โดยกำกล้าโขดเสียงแหง ว่าข้าน้อยแป๋งกำใส่ เมื่อป้อไท้มาทูลดังอี้ ข้าก็ขอจี้แถลงไข ว่าลูกในคัพภะแห่งนางจันตะเตวี ว่าแต๊ว่าดี บ่ใจ้ลูกพระบาทเจ้า ใคร่ฮู้เผ่ามันกา จุ่งผ่อไปตังหน้ากั๋น บ่เหมือนกำข้าหื้อตัดคอแลนา เมื่อนั้นพญาพรหมทัตราชา กั๋นว่าได้ยินกำอันคนใจ๋ดำมาอู้ บ่กึ๊ดฮู้ยังกุณก๋านเป๋นบุญและโต้ษ จึงคิ้วโขดโกธา จึงปงอาชญา ขับไล่ยังหน่อไท้เตวี หื้อได้หนีเจียรจาก หื้อปัดพรากห่อใจ๋โดยเร็วไว บ่จ๊าหื้อริบเสื้อผ้าอลังก๋าน แห่งนางนงคราญแม่เจ้า ตังปิ่นปักเกล้าเกศี ซองแหวนหวีตุ๊กสิ่ง เพชรนิลติ่งมณี อย่าหื้อมีสักน้อย ตังสายสร้อยสายคอ สังวาหนอ เกือกกว้านเอาตุ๊กท่านตุ๊กอัน หื้อตั๋วมันไปเป่า หื้อได้เต้าผ้าติดเนื้อ เสื้อติดตั๋ว คนใจ๋มัวมืดเศร้า เจื้อหมาเฒ่ากาดำ บ่คบยำกูไท้ เมื่อนั้นไส้หมู่เสนา ฮับเอาอาชญาใส่เกล้า ไปบอกเจ้าแม่เตวี ต๋ามดั่งบุญมี ต๋ามดั่งองค์มีสั่งไว้ หื้อนางยังฮู้กำ ก็มีหั้นแลนา นิฏฐิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา สุวรรณหอยสังข์ผูกตี้นึ่ง ต๋อนตี้นึ่งก็บังคมสมเร็จเสด็จ ก็ได้ฟังธรรมเตสนา วันนี้สุวรรณหอยสังข์ ก่ำลังเป๋นปฐมฤกษ์ ผูกตี้นึ่ง ต๋อนตี้นึ่ง ตี้ได้น้อมนำมาเตสน์เตสนาหื้อสาธุชน อี่ป้ออี่แม่ ญาติโยมศรัทธา ได้ฮับฟังกั๋นในวันนี้ ก็เริ่มอารัมภบทนำเข้าสู่เนื้อหาสาระ เปิ้นในธรรมเปิ้นได้กล่าวไว้ในครั้งเมื่อองค์พระผู้มีพระภาคเจ้ายังทรงหรือว่ายังทรงพระชนม์ชีพอยู่ ก็ปกติทุกวันก็จะได้โปรดเมตตา หื้อธรรมะกับภิกขุสงฆ์ ตลอดจ๋นโปรดญาติโยมศรัทธาตี้ได้เข้าเฝ้าเป๋นประจ๋ำตึงวัน ตึงวัน ตึงวัน มีอยู่วันนึ่ง หมู่ภิกขุสงฆ์ตังหลายก็มาโจทนากั๋นเกี่ยวกับเรื่องของพระเตวทัต ว่า โอ้ พระเตวทัตนี่เป๋นหน่อเนื้อเจื๊อไขฮ่วมจาติฮ่วมปี้ฮ่วมน้องเดียวกั๋นกับพระผู้มีพระภาคเจ้าแต๊ๆ แต่เหตุไฉนใดเล่า จิตใจ๋ยังบ่เหมือนกั๋น จิตใจ๋เป๋นคนละคน เป๋นคนละฝักละฝ่าย แตกต่างกั๋นขาวกับดำไปเลย หาเรื่องหาราวคิดตี้จะทำร้ายองค์พระผู้มีพระภาคเจ้าอยู่ตลอด ขณะนั้นองค์พระผู้มีพระภาคเจ้าก็ได้ยินโดยหูติ๊บของเปิ้น ก็เสด็จมาเถิงต้ามกลางตี้ประชุมสงฆ์ พระองค์ก็ ภิกขุสงฆ์ตังหลายก็ดักเงียบ เปื้อเตรียมถวายก๋านต้อนฮับองค์พระผู้มีพระภาคเจ้า ครั้นเมื่อพระองค์เสด็จมาเถิง เสด็จขึ้นประทับตี้บนบัลลังก์หรือว่าบนพระราช บนอาสน์ตี้เปิ้นได้ปูไว้ จากนั้นพระองค์ก็ได้ถามเหล่าภิกขุสงฆ์ตังหลายว่า โอ้ ได้ยินแว่วๆ ต้านเจ้าก่ำลังส่งเสียงโสเสอู้กั๋นนะ อู้กั๋นด้วยเรื่องอันใดจ๊ะ ภิกขุสงฆ์ผู้อาวุโสก็ได้กราบทูลองค์พระผู้มีพระภาคเจ้า ว่า โอ้ ได้อู้ได้จ๋ากั๋นเรื่องเตวทัต ตี้คอยกึ๊ดก็จะปองฮ้ายต่อพระองค์ต้าน พุทธเจ้าก็บอกว่า โอ้ ต้านตังหลาย เตวทัตกับเฮานี่มันเป๋นไม้เบื่อไม้เมากั๋นมาทุกภพทุกจาติ แล้วก็บ่ใจ้มีจาตินี้ บ่ใจ้เป๋นจาติสุดท้าย ในอดีตจาติปางก่อนก็มีอยู่ จากนั้นพระองค์ก็ตุมหิภวะบ่ปาก ภิกขุสงฆ์ตังหลายก็ใค่ฮู้ว่าเรื่องราวตี้พระองค์ได้เกริ่นมานั้น มันเป๋นไปจาใดมาจาใด ก็ได้ยกมือกราบขึ้นทูลสา ขออาราธนาหื้อพระผู้มีพระภาคเจ้า ได้ทรงแสดงเรื่องราวในอดีตกาลผ่านมา เมื่อจากนั้นองค์พระผู้มีพระภาคเจ้าก็ได้ยกเอาเรื่องเก่าในอดีตกาลปางก่อน มาอู้มาจ๋า มาเตสนาหื้อกับภิกขุสงฆ์สาวกตังหลายได้สดับฮับฟังกั๋น เปิ้นบอกว่าในอดีตจาติ หรือว่าในอดีตปางก่อนปู๊น มีกษัตริย์จื้อว่าพญาพรหมทัต แล้วก็มีมเหสี มเหสีอยู่สองต๋น สองคน เมียเก๊ามีจื้อว่าจันตะเตวี คนตี้สอง หรือว่าเมียคนตี้สอง เมียน้อย มีจื้อว่าโคลิกา ซึ่งในบ้านในเมืองนี้มีจ๊างวิเศษตั๋วนึ่ง เป๋นจ๊างตี้หื้อทำหื้อบ้านเมืองสงบสุขร่มเย็น และบ้านเมืองก็อยู่สงบสุขร่มเย็น มเหสีตึงสองก็ปรนนิบัติฮับใจ๊อยู่ตวยกับพญาพรหมทัตบนผาสาทแก้ววิมานคำ มีอยู่ในคืนนึ่ง ซึ่งตึงสอง มเหสีตึงสอง บ่ว่าจะเป๋นจันตะเตวีกับโคลิกา ก็เข้านอนบรรทม ถ้าภาษาราชศัพท์เปิ้นฮ้องบรรทม เข้านอน นอนไปนอนมาตึงสองก็ฝันหันนะ เมียหลวงก็ฝัน มเหสีหลวงก็ฝัน มเหสีน้อยก็ฝัน ในส่วนของโคลิกา อันเป๋นมเหสีน้อยหรือว่าเมียน้อย ก็ฝันว่า โอ้ พญาอินตา เปิ้นเอาดอกไม้งาม ดอกจ๋ำปาคำ เอามายื่นหื้อ นางยังบ่ตันได้ฮับเอาเตื้อ ยังบ่ตันได้ฮับเอาดอกไม้นั้นเตื้อ โอ้ มันหลุดไปเหีย ก็เอากำฝันเนี่ย ฟั่งไปบอกหื้อพญาพรหมทัตผู้เป๋นสามี พญาพรหมทัตก็บอกว่า โอ้ ต้านจะมีลูกหน่อเนื้อเจื้อไขนี่ จะมาเกิดในต๊อง จะมาเปิ่งบารมีในต๊องในครรภ์ของนางเน่อ ส่วนมเหสีหลวง จันตะเตวีก็ฝันเช่นเดียวกั๋น ฝันเช่นเดียวกั๋นว่า มี นางฝันว่าตะวันส่องหน้า แล้วก็กิ่วรอบไปตังสามรอบ มาส่อง ตะวันส่อง หรือว่าพระจันทร์ หรือว่าพระอาทิตย์ส่องหล้าเนี่ย เปล่งสว่างไสวไปทั่วฟ้า แล้วก็พัดหมุนเวียนกิ่วไปรอบตี้ดอยขอบดอยปะปะต๋า จากนั้นก็หยาดลงมาเหนืออกของนาง โอ้ อันจันตะเตวีก็ดีอกดีใจ๋ จากนั้นก็เลยนำเอากำขวัญเนี่ยไปไหว้สาบอกกล่าวหื้อพญาพรหมทัตผู้เป๋นสามี พระองค์ก็หื้อโหร โหราศาสตร์ โหราจารย์ เข้ามาตำนายตวายตั๊กว่า มเหสีเฮาฝันว่าจานี้ มันจะเป๋นจาใดกา โหร หรือว่าโหราจารย์ก็กราบทูลบวกเลขบวกหยังต๋ามตำรับตำราของเปิ้นแล้วก็ตำนายตวายว่า โอ้ พระนางจันตะเตวีหน่อเน่าเนี่ย จะมีลูกมีเต้าโล ลูกเต้าก็จะเป๋นคนตี้งามประเสริฐเน่อ เป๋นคนตี้มีฤทธีเก่งกล้าลือนาม ส่วนกำขวัญของนางถ้วนสอง อันนี้ก็จะได้ลูก แต่ว่าตกใจ๋ตื่นมาเหียก่อน อันนี้เป๋นกำขวัญตึงสองคน เมื่อพญาพรหมทัตได้ฟังโหราศาสตร์โหราจารย์เปิ้นได้มาตำนายตวายจาอั้นก็เกิดปีติยินดี ต่อมาตึงสองในระหว่างเปิ้นตวายนั้น เมียน้อยคือโคลิกาก็เฝ้าฮะ ได้ยินอยู่ พอได้เลิกละ เลิกกั๋นจากตี้ท้องพระโรง นางก็ไปกึ๊ดนะ โอ้ จะเยียะจาใด เมียหลวงจะมีลูกเป๋นผู้มีบุญมาเกิด ครั้นเมื่อเกิดมาแล้ว สมบัติพัสถานล่ะ มันก็จะต้องตกไปเป๋นของเมียหลวงหมด แล้วเฮาจะเยียะจาใด เฮาเป๋นเมียน้อย ลูกเฮาลอ จะเยียะจาใด จะต้องตกอับตกจ๋นไปหน้าก้า มียศถาหยังกับเปิ้นก้า กึ๊ดได้จาอี้ จิตใจ๋ก็ใฝ่ไปในตางตี้บ่ดีละ ก็เลยนำเอาเรื่องนี้ไปปรึกษากับป้อ ไปปรึกษากับป้อของตนคือปาลกะเสนา ปาลกะเสนาป้อของโคลิกาเนี่ย ปาลกะเสนาได้ยินจาอี้ ก็บอกลูกอยู่เฉยๆ เดี๋ยวพ่อจัดการเอง เรื่องตังหลายนี้ลูกอยู่เฉยๆ เดี๋ยวป้อจะจัดการของป้อ จากนั้นก็เริ่มคิดแผนการต่างๆ ขึ้นมา โดยเริ่มแรกก็ไปกราบทูลพญาพรหมทัตว่า โอ้ ต้านเจ้าเหย จันตะเตวีมเหสีเมียเก๊าเนี่ย ตี้จะมีลูกมีเต้าต๋ามกำตี้โหรเปิ้นตำนายตายตั๊กนะ พระองค์จะไปฟั่งเจื้อเน่อ ข้าบาทเจ้าเจื้อแน่ว่าลูกของนางนั้นน่ะ คงบ่ใจ้ลูกของพระองค์ เพราะอะหยัง เพราะได้ฮู้ได้ทราบมาว่า นางมีใจ๋ปฏิพัทธ์ฮักใคร่กับหมู่ข้าทาสเจ้าบริวาร มาค่ำมาบ่อยู่อะ เตียวไปบ้านคนนั้นไปหาคนนี้ อู้กั๋นอุ๊กอิ๊กอู๋อี๋ ข้าบาทได้หันหมด ถ้าบ่เจื้อ พระองค์ต้านก็ลองผกผ่อเน่อ ลองสังเกตสังกาผ่อ ขณะตี้ปาลกะเสนาป้อของโคลิกากำลังทูลนั้น โคลิกาก็อยู่ใก้หั้นก็เข้ามาเสริมแหม โอ้ ไหว้สาบาทเจ้า เรื่องนี้มีมาเมินละ ข้าบาทเจ้าก็ฮู้เมินละ แต่บ่กล้ากราบทูล เพราะกั๋วพระองค์จะบ่เจื้อ กั๋วพระองค์จะใส่โต้ษใส่ต๋าข้าบาทเจ้า อันนี้เป๋นเรื่องจริงเรื่องแต๊ ข้าบาทเจ้าหันมา โอ้ พญาพรหมทัตทราบข่าวฮู้ข่าวเปิ้นมาทูลจาอี้ แตนตี้จะสืบสวนสอบสวนหาเรื่อง หาความหื้อได้ความจริงเหียก่อน ไม่เป๋นเช่นนั้น ความโมโหโกธะเกิดขึ้น สั่งก๋านหื้อเสนาอำมาตย์ไปขับไล่จันตะเตวี เมียหลวงเมียเก๊า หื้อออกจากบ้านจากเมือง และหนำซ้ำบ่หื้อหยังไปสักอย่าง เพชรนิลจินดาแก้วแหวน จี้หู แหวนสังวาลอย่างต่างๆ เอาออกหมด เก็บริบให้หมด หื้อไปเฉพาะผ้าติดเนื้อ เสื้อติดตั๋ว เสนาอามาตย์ก็ฟั่งไปกราบทูลไปบอกหื้อจันตะเตวีได้ฮู้ ต๋อนนี้จันตะเตวีก็ฮู้แล้ว แล้วนางจะเยียะจาใด เมื่อมีบัญชาคำสั่งลงมาจานี้ นางจะไปจาใด จะต๋าจีวิตนางจะเป๋นจาใด ก้อยติดต๋ามฟังกั๋นไปในต๋อนตี้สอง เป๋นลำดับไปเน่อ วันนี้ก็ขอโป่งวางไว้แต่เพียงเต้าอี้ นี่ขนาดต๋อนแรกเน่อ ก็เริ่มมันเริ่มม่วน มีเนื้อหาสาระ พระธรรมเตสนาเรื่องนี้จะเกี่ยวกับความอิจฉาริษยา อิจฉาต๋าฮ้อน สุดท้ายมาก็ต้องเป๋นเรื่องเป๋นราวไป ก้อยฟังไปแล้วก็นำไปกึ๊ดพิจารณาไปใจ๊ในก๋านดำเนินจีวิตประจ๋ำวันเน่อ ก็เข้าสู่โหมดต๊ายรายก๋านนะ เวลาก็เว้ย ป๊อบแป๊บป๊อบแป๊บ ก็เดี๋ยวก็จะหมดเวลาละ ต๋อนนี้ก็ตางเฟซบุ๊ก เจริญปอนคุณโยม โยมตู่เน่อ โยมสุรัตน์ เสาคำ โยมตู่ กราบไหว้สาครับ เจริญปอน คุณโยมอำพันธ์ กันทมี อำพรกับอำพันธ์ ต๋าก็บ่ค่อยชัด ก่ำลังเข้ามาชมอยู่ สาธุอนุโมทนาขอบคุณกับทุกท่านเน่อ ก็ดังตี้ตุ๊ลุงได้อู้จ๋ากับญาติโยมมาตลอดเน่อ วันนี้ตี้วัดวังสิงห์คำได้ดำเนินก๋านก่อสร้างห้างแป๋ง ห้องปลดทุกข์ ห้องน้ำ ห้องสุขา ต๋อนนี้เวลานี้รายงานความคืบหน้า ช่างได้ดำเนินก๋าน ตะวานี้ตั้งตุ๊กต๋า ประกอบแบบตี้จะเทคาน คานจั๊นบนจั๊นตี้สอง วันนี้ก็คงจะมัดเหล็กเข้าแบบ มัดเหล็กเสร็จก็จะเข้าแบบเทคาน เทคานเสร็จแล้วก็รอหื้อปูนแข็งตั๋วดี ก็จะได้เอาแผ่นสำเร็จขึ้นปู แล้วก็เททับเป๋นหลังคา จากนั้นก็จะได้ก่อบ่าดินกี่ ตะวานี้สั่งบ่าดินกี่มาเรียบร้อยละ 6,500 ก้อน เป๋นเงินอยู่ 16,250 บาท งวดแรกส่งมาครั้งแรกก่อน นึ่งลำรถ 6,500 ตกก้อนละ 2 บาทเกิ่ง แต่ตุ๊ลุงบอกญาติโยมใผจะเป๋นเจ้าภาพก้อนละ 2 บาทก็เปาะเฉลี่ยกั๋นไป ส่วนญาติโยมตี้จะหื้อจะฮอมเป๋นห้องเป๋นห้อง ต๋อนนี้ก็ยังค้างแถมเบ็ดเสร็จแล้วประมาณสี่ห้อง สี่ห้อง ซึ่งอัปเดตสุดท้าย ตึงหมดตึงมวล ห้องปลดทุกข์จะมีอยู่ 14 ห้อง แบ่งเป๋นห้องปลดทุกข์ของแม่ญิงห้าห้อง ห้องปลดทุกข์ป้อจายห้าห้อง ห้องพระเจ้าพระสงฆ์องค์เณรสามห้อง ห้องผู้พิการหรือห้องบุคคลพิเศษนึ่งห้อง รวมเป๋น 14 ห้อง ก็เจ้าภาพเจ้าศรัทธาตี้เป๋นห้องเป๋นห้อง ก็มีของโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำ ร่วมเป๋นเจ้าภาพสามห้อง 150,000 บาท อาจ๋ารย์ด็อกเตอร์แม่มรกต สุวรรณชิน อาจ๋ารย์ด็อกเตอร์กิตติพัฒน์ ด็อกเตอร์ชัดทิพย์ สุวรรณชิน มหาวิทยาลัยไฟเทิน เจียงใหม่ ร่วมเป๋นเจ้าภาพสองห้อง 100,000 บาท โยมป้ออาจ๋ารย์บุญมา แม่ตุ่นแก้ว ทาคำแปง ผอ.ถนอม คุณจิตรา ทาคำแปง พร้อมลูกหลานบริวารครอบครัว นึ่งห้อง 500,000 บาท ของตุ๊ลุง ของอาตมาภาพเป๋นเก๊าเป๋นก๋านแหมนึ่งห้อง แล้วก็มีของคุณโยมบุญชัย มาบุญศักดิ์สิทธิ์ กรุงเทพฯ นึ่งห้อง แล้วก็มีของต้านนายกพิชัย เลิศพงษ์อดิศร นายกองค์การบริหารส่วนจังหวัดเจียงใหม่ นึ่งห้อง ของคุณหมอเพทาย เตโชลาน รองนายกองค์การบริหารส่วนจังหวัดเจียงใหม่ ร่วมกับต้าน สจ.จิรันพร เตโชลาน หรือน้องอ้อม สมาชิกสภาจังหวัดเจียงใหม่เขต 3 ก็ร่วมเป๋นเจ้าภาพแถมนึ่งห้อง รวมเบ็ดเสร็จต๋อนนี้ 10 ห้อง แม่นนะกะเนาะ บ่ผิดนะกะ ของป้อเลี้ยงสาม ของจันแม่สอง เป๋นห้า หกตุ๊เจ้า เจ็ดคุณโยมบุญชัย แปดของป้ออาจ๋ารย์บุญมา เก้าของต้านนายก 10 ของต้านรองนายกและ สจ. 10 ห้อง ค้างแหมสี่ห้อง ใผจะฮ่วมก็ฮ่วม ห้องละ 50,000 บาท มีเป๋นห้องก็ฮ่วมกั๋นไป ต๋ามกุศลจิตเจตนาเน่อ ขอบคุณอนุโมทนาบุญตวย ส่วนคุณโยมแจ้งผ่านไปตางคุณโยมสุรัตน์เน่อ โยมตู่แห่งวิเวกวนาราม ร่วมกับสายเจ้าปี้เจ้าป้อ ลูกเลี้ยงเอี้ยงคำเปิ้น ก็เปิ้นได้ตั้งต้นปัจจัยต้นเงินตี้บ้าน ก็ยกมารวมกั๋นปู้นเน่อ วันตี้ 26 27 28 เดือนหน้าปู้นก็ได้ เฮาจะมีงานสรงน้ำพระธาตุ สายต้นบุญต่างๆ ใผจะเป๋นต้นผ้าป่าเน่อ ต๋อนนี้ก็ตี้บ้านโยมตู่ ลูกเลี้ยงเอี้ยงคำเปิ้นก็หื้อฮอมกั๋นตี้หั้นได้เน่อ ตางวิเวกวนาราม ไปฮอมบ้านโยมตู่หั้นได้ ส่วนตางดอยแต้นพระผาหลวงก็ตี้บ้านโยมจรัญสุธา เปิ้นมีต้นปู้น ก็เอามาฮ่วมมาตานกั๋นได้ในวันสรงน้ำพระธาตุ แล้วก็ตี้เจดีย์แม่ครัว ในเมตตาบารมีธรรมของต้านเจ้าหลวงป้อท่านพระครูสถิตเจติยรักษ์ ตลอดจ๋นของโยมแม่จันดีวิสุทธินันท์ ก็พร้อมกั๋นเน่อ เอามารวมกั๋นปู้นน่ะ เดือนหน้าก่อนเน่อ ต๋อนนี้รวบรวมไปเรื่อยๆ จะได้เต้าใดก็สุดแล้วแต่ เพราะเฮาจะมีงานสรงน้ำพระธาตุเจ้าเจดีย์ใส่ขันดอก 3 วัน 3 คืน ในวันตี้ 26 27 28 มิถุนายน เดือน 9 ดับเน่อ จึงขอแจ้งหื้อญาติโยมตังหลายตวย เอาละ เหลือเวลาแถมหน้อย เวลามันเวยนะ เดี๋ยวแถม 3 นาที ใผจะอู้ จะเอ่ย จะจ๋ากับตุ๊ลุงเข้ามาได้ อาจจะทดเวลาบาดเจ็บได้อยู่ ต้าน ผอ. อนุโลมปฏิโลมหื้อได้อยู่หน้อย 081 783 6540 ใผจะอู้จะเอ่ยตวยเข้ามาเน่อ หรือใผจะฮ่วมเป๋นเจ้าภาพบ่าดิ่งกี่ จะตานบ่าดิ่งกี่ เต้าอายุกาอย่างใดกาก็เข้ามาได้เรื่อยๆ ก้อนละ 2 บาท เจริญปอนแม่เลี้ยงทัดพิชา นมัสการตุ๊ลุง ยังเสียงใสไว้เน่อ ฟังอยู่เน่อ โทรเป๋นก๋ำลังใจ๋ยามเจ๊า ขอบคุณนะตี้เตสน์ ไปลัวกะ ไปลัวกะ อะหยังไปลุบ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  แล้วก็ไปมาเร็วเค็มเร็ว ใจ้ แม่เป๋นผู้เป๋นก๋ำลัง ใจ๋ อีกอะ อ๋อ 104 ตวยนะเจ้า อีกอะ นมัสการค่ะตุ๊ลุง ได้ฟังเสียงใส รูปหล่อเสียงดีของศรัทธาญาติโยมเน่อ สาธุ นมัสการค่ะ เอาบ่าดิ่งกี่หื้อหมื่นเน่อ โด อา สาธุ ป้อเลี้ยงเข้ามาพอดี เจริญปอน โยมป้อเลี้ยงธนวัฒน์ ไหว้สาครับ ไหว้สาครูบาอาจ๋ารย์เจ้าตี้วัดตี้วาเน่อ ตี้ได้ฟังแล้วเนาะ ครูเอาไหว้สานับศีลนับบุญตวยเน่อ เรื่องบุญตวยทาน อ๋อ แต่ตี้นี่ถ้า เอาตังค์พระพุทธพระธรรมพระสงฆ์คุณพ่อคุณแม่ด้วยนะครับ ซาวแก่นกะ เอาพุทธพระธรรมพระสงฆ์สามแก่น และพ่อแม่สองแก่นเน่อครับ สาธุ ดีใจ ว่าเช้านี้ก๋ำลังใจ๋ต้านเน่อ ดีมีสุข คุณฮักษาพระพุทธพระธรรมพระสงฆ์ฮักษาต้านพระครูเน่อครับ สาธุ ขอบคุณอนุโมทนาเน่อ ปี๋นี้จะซอตวยนะ โอ้ ดีใจ๋ ดีใจ๋ครับ ดีใจ๋ ว่าจะซอนะ บอกมันซอไล่โควิด ดีใจ๋ครับ สาธุ สาธุ ขอบคุณกับโยมป้อเลี้ยงธนวัฒน์ สุสิงห์คำ ป้อเลี้ยงปวารณา รับเป๋นเจ้าภาพสังฆทานห้าชุด ชุดเต้าใดไม่ว่า ถ้าชุดละหมื่นก็ 50,000 เนาะ อันนี้อู้เล่นได้ไปเถิงได้ ชุดละเต้าใดก็เดี๋ยวค่อยผ่อกั๋น วันนั้นตุ๊ลุงบอกไปว่าสังฆทานเฉพาะสังชุดละปัน ยอดแหม 2,000 อีก 3,000 อีกอะ ลองดูก่อน ถ้าจะได้ก็ว่ากั๋นไป ต๋ามยุคต๋ามสมัย เจริญปอน เสือใต้ เจ้า สาธุเจ้า ฟังอยู่ สาธุ เจ้า ถ้าวันงานจะเข้าไปเจ้า อนุโมทนาเน่อ สาธุเจ้า เจริญปอน แป๋งผ้าป่าสักต้น บ้านใต้ สายใต้ สายเหนือ เปิ้นมาดู เจ้า แล้วเต้าใดจ้างมัน ไม่ต้องซีเรียส สาธุ ขอบคุณโยมแม่ปราณี พยัคฆไคหพล เสือใต้ สิงห์เหนือ ฟังอยู่ ฟังหมดเด้อ บ่ได้เตสน์หลายวันละหายแล้วกะ เอา 7 โมง 1 นาที ทดเวลาบาดเจ็บแหม 4 นาที 7 โมง 5 นาที ขอเมตต๋าต้าน ผอ. เผื่อเวลาบ่ได้ปะเมิน อ้าว แหม 4 นาที ใผจะอู้ตวยตุ๊ลุงเข้ามา 0817836540 โยมตู่ฟังอยู่ก่อหา โยมสุรัตน์ เสาคำ โยมตู่ ถ้าฟังก็เมตต๋าตวยเน่อ ปู้นน่ะเป๋นต้นเป๋นอย่างผ้าป่า เฮาจะมากั๋นรวมพลกั๋นว่าวันสรงน้ำพระธาตุ ฟังซอไปตวย เล่นมัจฉาไปตวย ใส่ขันดอกไปตวย 3 วัน 3 คืนก่อน มอกๆ ไล่โควิดตวย เอา จันทร์คำว่าใด ไหว้สาเจ้า ฟังอยู่นะเจ้า เจ้า ฟังอยู่ สาธุ อนุโมทนาเน่อ เจ้า เออ เจริญปอน แม่เลี้ยงจันทร์คำ 80 ป๋าย คือเติงหาแม่อุ๊ยหม่อน แม่อุ๊ยหม่อนลอย แม่อุ๊ยหม่อนลอยก็ไปละ ตะวาแม่อุ๊ยเสีย อายุได้ 90 ผู้เตี้ยเปิ้นฟังตลอด เจริญปอนโยมตู่ ฮัลโหล โอ้ มันยังบ่ดี ฮับสายแล้วนะ มันยังบ่ได้ อั้น เอาเข้ามาใหม่ โอ้ มันเป๋นอีหยัง มันขัดสนอะไร มันฮับบ่ได้ เจริญปอน โอ้ มันมีสายซ้อนเหรอ เจริญปอน เจ้า ไหว้สาเจ้าท่านพระครู เอาว่าใดเจ้า ฟังอยู่เจ้า สาธุ อนุโมทนาเน่อ เจ้า เออ โอ้ย ของโยมตุ๊ มันเป๋นอีหยังเนี่ย เอา โยมตุ๊โทรเข้ามาตางสายตรงดีกว่า เมสเซนเจอร์มันตะลดตะเล็ด ฮับบ่ค่อยได้เฮ้ย เจริญปอน ครับ ไหว้สาครับตุ๊ลุง อ้าว เจริญปอน ใผเอ่ย โยมตุ๊ครับ อ๋อ เพราะว่า ตี้โทรน่ะบ่ได้ครับ โทรในเมสเซจบ่ได้ครับ มันบ่ได้ มันขับ มันหื้ซ้อนกั๋น ครับ ครับ อัน ครับ งาน อยู่ครับ สรงน้ำพระธาตุจะมีปู้นเน่อ 26 27 เดือน 9 ดับนะ ครับผม ได้ครับ เดี๋ยวเฮาค่อยมากั๋น วันปู้นรวมมันจะมีซอมีหยังตวย ครับผม เออ หนัวกระทึบๆ มาใส่ขันดอกตวย ม่วนดี ครับผม ได้ ได้ ได้ครับ สาธุ ตุ๊ลุงประกาศหื้อยุกลูกเลี้ยงเอี้ยงคำก็ไปฮอมก่อนฮะเด้อ ครับผม สาธุ ครับ อนุโมทนาเน่อ ครับ ขอบคุณกับคุณโยมสุรัตน์ เสาคำ โยมตู่ อันบ่ต้องโทรตางเมสเซจเด้อ มันตะลอดตะแลด ตะลอดตะแลด มันฮับบ่ได้ โด มันพัวพันอะหยังเนี่ย มันหวานเวอะหวานเวิ้งกั๋นไปหมด มันเป๋นอีหยังบ่ฮู้ อันกดฮับกดนี้ก็บ่ดุดบ่ได้ อันหยังเนี่ย มันค้าง โอ้ มันหยัง อะหยังของมัน เอา เป๋นอันว่ามันกะลอดกะลอดนี่ตลอด มันปิดบ่ได้ มันฮับบ่ได้ เอาละเนาะ ปอเหมาะปอควร เดี๋ยวจะไปเบียดเวลาอื่นเปิ้น วันนี้ปะกั๋นเจ๊าแรกวันแรกก็ขอขอบคุณกับญาติธรรม ญาติโยมศรัทธานาบุญทุกท่านเน่อ ตี้ได้ติดต๋าม ฮับชม ฮับฟังในรายก๋านมรดกธรรมกำเมืองของตุ๊ลุงในวันนี้ ก็ขอความสุขสวัสดีจุ่งบังเกิดมีกับครูบาอาจ๋ารย์ต้านเจ้า ป้อออกแม่ออกศรัทธาทุกท่านเน่อ อยู่ดีมีสุข เจริญไปด้วยอายุวรรณะสุขะพละ เหมือนกั๋นจุ๊ต๋นจุ๊องค์จุ๊ผู้จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ